안녕! 다이브! 안녕! 다이브! 오늘 우리가 여기 쇼챔에서 트로핀에 넣었어요! 진짜 너무 와 다이브! 진짜 오늘 새벽부터 우리 멤버들 너무너무 고생했는데 이렇게 다이브들이랑 만나면서 스튜레이크를 또 한 번 받을 수 있어서 너무너무 기쁩니다! 어떻게 해? 리즈부터? 리즈부터? 네 사랑해 드리겠습니다 감사합니다 감사합니다 자 다이브! 어제 더쇼에 더쇼에 이어서 오늘 이어서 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 다이브! 어제 더쇼에 이어서 오늘 쇼챔까지 1위라는 상을 안겨주셔서 너무 감사하구요 이렇게 소중하고 값진 상을 저희가 받을 수 있도록 도와주신 모든 분들께 감사의 말씀을 전해드려오셨습니다 바이브 항상 사랑하구요 사랑하구요 영원히 사랑합니다 아 근데 지현이 왜 멘트 할 때마다 말투가 왜 그렇게 왜 그렇게 나 못찍인다 약간 이렇게 말해 지현이의 습관 네 바이브 오늘 저희가 쇼챔피언에서 이렇게 1등을 하게 되었는데요 오늘 도쇼에 이어서 이렇게 1등 할 수 있게 해주셔서 너무너무 감사하고 또 오늘 쇼챔피언에서 저랑 온연히 축하도 해주셨거든요 마음 케이크 바로 해가지고 그래서 이따가 제가 사진 한 번 올려볼게요 우와! 기회되었어요! 베푸게 셀카 찍었으니까 올려볼게요 그래서 오늘 너무너무 고맙다는 말 쓴 말 드리고 싶습니다 말하고 싶습니다 말하세요 감사합니다 감사합니다 일단 저는 근데 왜 이렇게 오늘 무대 위에 딱 섰는데 긴장이 너무 되는 거예요 1위 발표하기 전에 그래서 막 두근두근 됐는데 딱 저희 노래가 흘러나와서 진짜 바이브들한테 너무너무 감사했습니다 이번 애프터다이크 활동 진짜 너무너무 좋은 추억이 될 것 같아요 진짜 앞으로도 같이 파이팅 해봐요 아이고 고마워요 진짜 그 발표할 때 우리 노래 나오는데 이렇게 색깔이 너무 싫어 원래가 너무 싫어 원래는 널스 시시입니다 근데 유부 나는 순간 비트가 너무 좋아 너무 좋아 너무 좋아 안녕하세요 해피버이디 겨울이에요 해피버이디 해피버이디 진짜 제가 오늘 생일이었는데 마침 이렇게 1위라고 선물 주신 우리 다이브 그리고 모든 분들 너무너무 고맙고 또 저희 멤버들이 오늘 준비할 때 한 명씩 이렇게 저한테 생일 축하한다고 말해서 갔는데 저 새벽부터 뭉클했잖아 만약에 더 사랑받아도 돼요 어머 이렇게 보내 앞으로 더 사랑받고 에프터 라이크로도 더 사랑받을 테니까 우리 나무 활동도 많이 기대해 줘요 고마워요 축하해 줘서 다이브 오늘 이렇게 쇼 챔피언에서 상 받을 수 있게 해줘서 너무너무 고맙고 앞으로도 많이 응원해 줘요 에프터 라이크 안녕 현도 말가도에 너무너무 얘기해 줘 너무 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 감사드리고 너무 너무 고맙고 하이 다이브 오늘 이렇게 일일이라는 선물을 또 주셔서 너무너무 고맙고 너무 행복해 진짜 일본어로 더 갈까요? 일본어로 더 갈까요? 일본어로 다이브의 여러분이 11일 때부터는 좋은 선물을 주신다 항상 우리에게 좋은 선물을 주신다 너무 감사합니다 항상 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 감사합니다 앞으로도 열심히 하실 수 있는 선물을 주신다 앞으로도 열심히 하실 수 있는 선물을 주신다 앞으로도 많이 해주세요 어머님도 너무 좋겠지? 엄마 봅시다 엄마 봅시다 프리 끝 그렇습니다 그렇습니다 오늘 이렇게 챔피언이기도 하고 또 빙읍도 하고 오늘이 생일이기도 하고 오늘 너무 좋은 일들이 가득한 날인데 맞아 또 내일 몇일이죠? 목요일이요 목요일 내일 엠카운트 자원도 많이 받으시길 감사합니다 고맙습니다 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 유후 안녕 유후 오늘 생일 축하해서 우리 다이브 너무너무 고마워요 우와 생일 축하해 안녕